볼게요. 2의 제곱 곱하기 16은 32의 4제곱이래요. 일단 16과 32를 전부 다 2의 제곱으로 만들어 볼게요. 지금 핸드폰을 손으로 잡고 있어서 좀 흔들릴 수 있어요. 16을 소인수 분해하면 2로 하면은 8, 2로 하면은 4, 2로 하면 2. 그럼 16은 2의 4제곱이네요. 자, 그 다음 32도 소인수 분해 한번 해볼게요. 32를 소인수 분해하면 2, 1은 2, 2, 6, 12, 2, 8에 16, 2, 4, 8, 2, 2는 4, 32는 2의 5제곱이네요. 저식을 다시 정리하면 2x 곱하기 2의 4제곱은 2의 5제곱 괄호하고 4제곱이 되는 거예요. 자, 그런데 정리를 할 때요. 예를 들어서 2의 a제곱 더하기 2의 b제곱이 있으면 2의 a 더하기 b로 정리할 수 있어요. 왜 그러냐 하면 요것은 2의 자, 일단 숫자로 해볼까요? 2의 만약에 제곱 더하기 2의 세제곱이 있으면요. 잠깐 여기 죄송해요. 곱하기예요. 더하기도 안 되지. 자, 2의 제곱이라는 것은 2 곱하기 2가 2개가 있고 2가 곱하기로 3개가 또 있다는 뜻이거든요. 그럼 합하면 2가 5개가 되겠죠? 그래서 여기서는 이제 개수를 더하기로 가게 되는데 따라서 이쪽으로 정리하게 되면 2의 x 더하기 4가 돼요. 근데 이쪽은 2의 5제곱이 4개가 있다는 뜻이거든요. 그러면 2 곱하기 2 곱하기 2 곱하기 2 곱하기 2가 이게 5제곱이잖아요. 이게 4개가 더 있는 거예요. 그럼 5개, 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 5개니까 5, 4, 20이 되겠죠? 그래서 2의 a의 b제곱은 2a 곱하기 b를 하게 돼요. 자, 그래서 이쪽은 5, 4, 20 해서 2의 20제곱이 됩니다. 따라서 이 x 더하기 4하고 20은 같은 숫자가 되어야 되는 거예요. 그래서 x 더하기 4는 20. 죄송해요. x는 따라서 16이 됩니다.